나야 나 난 지쳤어 아니 뭐 밤새 가시죠 그냥 밤새 가시죠 그냥 밤새 가다가 계속 돌고 도는 거죠 지금 기운이 나네 기운이 나 야 나 뭐야 나 거 아니요 이방 뭐야 추리해 봐 지금 바뀌었습니다 인기 차트가 많아졌어요 아 이거 뭐야 맞추기죠 뭐 맞추기 아 이거 뭐야 맞추기죠 뭐 맞추기 40대 애창곡 19위 맞추기 자 그러면 봐봐 연령대가 나뉘어 있잖아 분명히 주시겠죠 맞추기 시작 맞추기 시작 맞추기 시작 맞추기 시작 방금 밤새 자고 해놓고 밤새 가시죠 그냥 밤새 가시죠 그냥 밤새 가자고 방금 밤새 자고 했잖아 들어오면서 아니 약간 업다운이 내 사람이 약간 존박도 내가 하는 애 중에 제일 체력 없는 애 중에 하나 눈이 자고 있는 애 중에 누가 근데 회사 회식을 피곤하게 자 여러분 마지막 미션 나갑니다 마지막 미션 벽에 붙어있는 4대별 노래방 애창곡 순위곡 보이시나요 네 내가 살고 싶던 삶이라 이번 미션은 10대부터 40대까지 공통적으로 들어 있는 인기곡을 맞춰주시면 돼요 단 틀린 노래를 부르시면 10분씩 서비스 나갑니다 어? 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 오답을 얘기하면 10분이 늘어난다 오양분이 늘어나는 신중하게 신중하게 A라는 곡은 2, 3, 40대가 다 좋아하네 그러네 어? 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 음 아 어? 아 아 으 아 아 아 아 일단 A부터 하고 가는 게 어때요? 저는 비를 이미 찾았습니다. 뭔데? 저는 비를 이미 찾았습니다. 뭔데? 노래방 인기 차트 제가 코너 가서 많이 보거든요. 홈코너? 아니네. 뭐 일단 얘기해 봐요. 수리문제야 줄 알았는데. 수리문제 아까 있잖아. 있어가지고. 장혜진, 민수? 네. 그 친구도 없잖아. 누구누구? 밴도 없잖아. 여래중, 여래중. 밴이 없잖아. 이거 약간 총괄총기 차트니까 밴일 확률도 있어요. 밴이 없다는 게 말이 안 돼요. 난 밴 같아. 밴일 것 같아, 밴. 이건 밴이야. 밴 여래중 한번 같아. 밴 여래중. 열해주. 빨개 들어가자. 그래. 아직 해결중인 나에게. 끝이 아닌 것만 같아서. 그치 아닌 것만 같아서. 아 잠시? 아하아. 맞아맞아. 집에 가시죠. 언젠가 내가 너와 이별할 수 있을까 아 힘들다. 너만 모르게 맞나보다. 맞아 이거 100%야. 이거 100%야. 바로 맞혔어. 네. 틀렸습니다. 서비스 시간 10분이 추가되었습니다. 서비스 추가가 보통 기분이 좋아야 되는 것 같아요. 지현아, 안 읽어봐. 안 읽어봐. 하동균 선배님의 그녀를 사랑해주세요. 그거 무조건 A다. 그거 옛날 노래인데? 옛날 사람들이 이제 3, 40대가 됐으니까. 가자 가자 가자. 40분이나 50분이나. 그래. 사랑해. 주장님 배터리 다 됐다. 이거 아니면 어떻게 하냐? 벌써 아닌 것 같은데. 이분은 노래 사이에서 마이크 안 웃는 스타일이야. 진짜 진이는 스타일이야. 지금 데리고 오갈 길 왜 자꾸 울기만 하니 말해 말해 어디에 있니 네, 정답입니다. 모두 정답입니다. 모두 다 같이 불러주세요. Realmusa님과 은 neurotrans Heroes 사랑해주세요. 사랑해줘요. 사랑해줘요. 내가 사랑하는 그녀를 당신이 나 대신에 가진 나의 그녀를 함부로 다를 생각하면 안 돼요 사랑해줘요 내 마음도 몰라주는 그녀를 그녀가 사랑하는 사람 당신이니까 나보다 많은 사랑해줘 다시는 영리지 말아 자 그럼 이제 B 남았습니다 여러분 퇴근 시간이 다가오고 있습니다 10대 7위, 20대 9위, 30대 14위 노래 연습 좀 더 하셔야겠는데요 서비스 시간 10분 선물로 드리겠습니다 감사합니다 차트를 잘 보시면 2, 30대 차트에 이미 한국을 올린 가수의 노래입니다 자 2, 30대 장범준의 벚꽃 행진입니다 임창정 선배님 지금 한국 식만 있거든요 소주 한 잔 윤종신 선배인가 하나씩 박효신도 하나씩 있어 굿바이 아니야? 박효신 선배님의 굿바이가 아니라 하나씩 그냥 제거합시다 제발 가자 멀어져 가는 오후를 바라보다 스쳐 지나가 버린 그때 생각이나 기억 못 중이여 노래는 믿습니다 오늘 이 곡이 10대, 20대, 30대 안에 저희의 있는 거로 믿습니다 여러분 굿바이 이 노래방 굿바이 이제 멈춰버린 화면 속에서 내게 여름처럼 웃고 있는 너 어쩌면 이번이 마지막 굿바이 우리 머물러 주어서 고마워 이 말이 뭐라고 그렇게 어려웠을까 아 똑된다 마이크 도둑 마이크 도둑이 나타났다 아 정말 안타깝네요 여기에서 살짝 힌트를 드리자면 힌트를 드리자면 저도 이제 여기서 나가고 싶네요 저도 이제 여기서 나가고 싶네요 아 뭐예요? 지그치그해 노래방 노래방에서 아! 노래방에서 그리고 추가로 10분 더 드리겠습니다 노래방에서 하는 노래 있지 않아? 노래방에서 하는 노래가 있나요? 장범준 선배님 맞아 맞아 장범준 아 맞네 맞다 맞다 이 노래야 맞아 맞아 갑시다 이거 내가 부를게 끝까지 나 너랑 노래방 다시 나와 내가 부를게 나 너랑 노래방 다시 나와 내가 부를게 나 너랑 노래방 다시 나와 들어가서 마이크 조절이 굉장히 조심스러웠었지 그렇게 노래방으로 가서 그녀가 좋아하는 노래네 무심한 척 준비 안 한 척 노래를 불렀네 그렇게 내가 노래를 부른 뒤 그녀의 반응을 상상하고 좀 더 잘 불러볼 걸 노래를 잉얼거렸네 와우 와우 정답 축하합니다 미션 성공 미션 성공 아 고맙습니다 너무 고맙습니다 저는 제일 기쁘게 뭔지 아십니까? 전현무 노래를 이제 안 들을 수 있어요 다시 노래랑 노래만 안 해 성광이 형 노래 하나 더 불러드리겠습니다 저 뭐죠? 가겠네 같이 가시죠 남장님 같이 가요 같이 지간만 내놓고 가시죠 네 후회하지 않을 만큼 행복한 시간 되셨나요? 네 네 탈출까지의 30분 시간이 남아 있습니다 재밌게 놀러가세요 야 자 멜로마스 멜로마스 선물 와 형 이게 대장하다 진짜 이게 다 저기 빅마마 체념들로 그렇게 된 거 아니야 형 뒤에 봐봐도 30분 있었지 심야 가고 싶어 죽으려고 그러는데 레츠고 화 물어줄 사람 돌아가면서 한옥씩 불러다 그래 너무 시ội 아 they were their 자연스레 뜨던 눈을 보면 자연스레 흐뭇해 너의 눈빛은 떡여 사랑에 눈을 떴어 항상 알고 있었던 것들 어딘가 새롭게 바뀐 것 같아 남의 얘기 같던 설레는 일들이 내게 일어나고 있어 나에게만 준비된 선물 같아 나에게만 준비된 선물 묻어가지고 하나만 하네 콜라보레이션 가져가야지 아 명도 콜링 대박사건 나의 노래 진짜 좋아 나의 노래 진짜 좋아 아 좋다 딱 좋아 이거 크라이라는 노래인데 크라이라는 노래 내 진짜 좋은 노래인데 남겨두고 떠나가나요 크리스마스 저녁 엉덩거린 수많은 연인들 누구냐고 울리나 갑자기 추억들이 마이클이 여기서부터 끌어올리지 잠을 잃지 보고싶다 예쁜 그대 돌아오라 나의 꿈전으로 바람이 바람풀면 어디론가 도망간 나의 종합회 바람풀면 어디론가 도망간 나의 종합회 오.. 근데 진짜 레슨을 받아셨나봐요 진짜 좀 해주지 마세요 내 분노를 전한다 TVN 날 좀 놔줘 제발 니야 아아 랩보다 찌를 때는 좀 이제 랩 씨를 볼 잡고 걸어가고 싶어 예술과의 길로 확실히 단단해져 버린 해치긴 햇살 그 삶을 위해 권고궁원해 I want it more my power, panthony 제발 아 나가게 해주세요 빨리! 아 진짜 치마 강아지 밥 떼는다고요 나는 유전해 시절에서 소리가 커서 내 클라식하다는 멋진 목소리 자 저는 다른 느낌의 노래 한번 가보실까요? 편두통 웃음 어지러워 아 진짜 볼륨 좀만 줄여주시면 안 돼요? 볼륨 줄일 수가 있어? 그냥 노래 안 하고 떠들면 안 돼요? 아 진짜 와 잘한다 잘한다 싹 싹 싹 싹 싹 싹 싹 이런 노래에 불러가 됐어요 아 제발요 살려줘 살려주세요 살려주세요 아우 아 이런 노래는 불러야 저의 빈자리 채워주고 싶은 샵샵샵샵샵 내 인생을 샵 전부 주고 싶어 이제 너를 내 곁에 다 앉히고 언제까지나 사랑할까 봐 너희도 있으면 방황하지 마 한 눈 팔지 마 여기도 뛰어들어 아쉽지 지난 날이 짚으면 잊어버려 스쳐진 바람처럼 이제 너는 언자가 아니죠 사랑하는 나이처럼 가만히 있자 단 내가 해줄게 현실은 꿈일까, 현실은 꿈일까 헷갈리고 소름이지만 사랑이는 지 그것만 몰랐지 내 품에 존지를 지어버려 내 인생 전부 주고 싶어 내 인생 전부 주고 싶어 이제 너를 내 곁에 다 앉히고 이제 너를 내 곁에 다 앉히고 언제까지나 사랑할까 봐 우리도 일상 망황하지 마 한 눈 팔지 마 여기 둥시를 찌른 한 눈 팔지 마 지난날의 아픔은 잊어버려 저 지나가는 바람처럼 이제 너는 혼자가 아니잖아 사랑하는 나이처럼 너는 그냥 가만히 있어 단 내가 해줄게 현실이 될까, 꿈일까 현실이 될까, 꿈일까 헷갈리고 소름이지만 사랑이 뭔지 고정, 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 고정 그동안 몰랐지 고정, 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 고정 내 품에 둥지를 틀어버려 내 품에 둥지를 틀어버려 내 품에 둥지를 틀어버려 잘했어 땡큐 이게 잘 됐다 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 다음 노래 너무 기대돼요 변무형이 인정 예일하게 아쉬워 시간 다 됐다 끝났다 끝났다 나 진짜 맛있다고 나 진짜 나 오늘 처음 신청했다고 집에 가자 이제 탄력받는데 집에 가냐? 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 대리 불러드릴게요 너무 웃긴다 가자 전진 공연 한 번만 당황